장치 수리가 필요하신가요? 저희는 무료 진단을 제공합니다. 전화나 이동 없이 문 앞에서 수거하고 배달해드립니다. 수리 전에 견적을 보내드리고 승인 후에만 진행합니다. 간단하고 투명하며 전문적입니다. 설명란의 링크를 확인하세요. 샵사인 필요한 도구 및 재료, 드라이버 세트, 청소기 전용 브러쉬, 마른 천, 교체 필터, 필요시, 진공 청소기용 윤활유, 선택사항, 샵사인 수리 단계 1. 별표 전원 차단 별표 수리를 시작하기 전에 반드시 칸거 8290의 전원을 차단해야 합니다. 2. 별표 외부 청소 별표 드라이버를 사용하여 청소기의 외부를 분해합니다. 마른 천을 이용해 먼지와 이물질을 제거합니다. 3. 별표 브러쉬 점검 별표 브러쉬를 분리하고 마모 상태를 확인합니다. 필요시 교체 필터를 사용하여 새 브러쉬로 교체합니다. 4. 별표 모터 점검 별표 모터 내부를 확인합니다. 먼지가 쌓여 있을 경우 청소기로 제거합니다. 이 작업이 너무 복잡하다면 저희가 문 앞 픽업 서비스를 제공한다는 점을 기억하세요. 별표 부품 조립 별표 모든 부품을 원래대로 조립합니다. 이때 나사를 잘 조여야 합니다. 6. 별표 기능 테스트 별표 모든 부품이 잘 조립되었는지 확인한 후 전원을 켜고 기능을 테스트합니다. 문제가 계속된다면 무료 전문 진단 서비스를 이용해보세요. 7. 별표 최종 점검 별표 수리가 완료된 후 다시 한번 전체적인 점검을 합니다. 청소기의 성능이 정상으로 돌아왔는지 확인합니다. 8. 별표 이동 서비스 안내 별표 수리 전 견적을 요청하실 수 있습니다. 전화 없음, 이동 없음으로 편리하게 서비스를 이용해보세요. 장치 수리가 필요하신가요? 저희는 무료 진단을 제공합니다. 전화나 이동 없이 문 앞에서 수거하고 배달해드립니다. 수리 전에 견적을 보내드리고 승인 후에만 진행합니다. 간단하고 투명하며 전문적입니다. 설명란의 링크를 확인하세요.